އައްސަލާމު ޢަލައިކުމް. ލޯބި ލޯބިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ. މިއަދުވެސް މި ޕްރޮގްރާމާއެކާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރަމް. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ވަރަށް މުހިއްމު ބައިތަކެއް ކުރިއަށް ދާނެ. އެހެނިހެން ދުވަސްތަކޭ ވެސް އެއްގޮތަށް މި ޕްރޮގްރާމް ކުރިއަށް ދާނީ އެކި އެކި ފަންނާނުންގެ މި ފިލްމީ ހަޔާތާ އަދި މި ޒާތީ ލައިފް މިބުނީ ލޯބީގެ ހަޔާތުން ބައެއް ސޮފްހާތައް ވެސް ހުޅުވާލައިގެން. އެގޮތުން މިއަދުގެ މި ޕްރޮގްރާމްގަ ވެސް ވަރަށް މުހިއްމު އަދި އެކްސްޕީރިއެންސް ހުރި މުޅިން ތަފާތު ފަންނާނެއް އެބަ އިން ރަމްއާއެކުގަ. ރަމް ބުނާނީ މި ދާއިރާއަށް، ފިލްމީ ދާއިރާއަށް ބަލާލާކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ދުވަސްވީ، ވަރަށް ތަޖުރިބާ ހުރި އަދި ވަރަށް ކުޅަދާނަ ފަންނާނަކާ އެކުއޭ މިއަދު މި ބައްދަލުކޮށްލީ. ފައުޒިއްޔާ. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ؟ ޝުކުރިއްޔާ. ކޮބާ ކިހިނެއްތޯ ހާލު؟ ހާލު ރަނގަޅު އިންޝާﷲ. މިހާރު ފިލްމީ ދާއިރާގަ އުޅެންތޯ؟ ފިލްމީ ދާއިރާއަކުން ވަތްކެއް ނުވާ. ވަތްކެއް ނުވޭ، އެހެންވީމަ އަދިވެސް އުޅެނީ ދޯ. އެކަމް ރާއްޖޭން ބޭރުގަ އުޅެލާފަ ތިޔައީ ދެއްތޯ؟ ނުފެންނަތާ ވަރަށް ގިނަ ދުވަސް ވާތީ މި އަހާލީ. ދެ އަހަރަށްވުރެން ގިނަ ވެއްޖެ ކަންނޭނގެ. ދެން ރަމްމެން މި ޕްރޮގްރާމް މި ގެނެސްދެނީ އެކި އެކި ފަންނާނުންގެ މި ދާއިރާއާ ގުޅުން ހުރި މައުލޫމާތާ އަދި ހަމަ އެއާއެކުގަ މި ލޯބީގެ ހަޔާތާ ގުޅުން ހުރި މައުލޫމާތުތައް ވެސް ހިމަނައިގެން. އެހެންކަމުން ރަމްގެ ފުރަތަމަ ސުވާލަކީ، ލޯބި އެކި މީހުން މި މާނަ ކުރަނީ އެކި ގޮތްގޮތަށް ދެއްތޯ؟ އެހެންވީމަ ލޯބި މި ލަފްޒު ފައުޒިއްޔާ މާނަ ކުރާނީ ކިހިނެއްހޭ؟ ލޯތްބަކީ އެކެއްގެ ހިތުގަ އަނެކެއްގެ މައްޗަށް އުފެދޭ ޖަޒްބާތެކޭ އަޅުގަނޑު ދަންނަވާނީ. ލޯބި ފެށެނީ އެކެއްގެ ލޮލުން އަނެކެއްގެ ލޮލުން ލޮލަށް. ހަތަރު ކަޅި ހަމަވެގެން އެ ފޮނުވޭ މެސެޖަކުން ފުރަތަމަ ލޯބި އުފެދެނީ. އެއީ އަޅުގަނޑަށް ހީވާ ގޮތް އިނގޭތޯ؟ ދެން އެ ހިސާބުން އެ އޮތީ ދެން ވެސް އަނެކާ ފެންނާނެ. އަނެކާ ދެން އޭނާގެ ހިތުގަ އެ މީހަކު އަޅުގަނޑާ ދޭތެރޭގަ އެއްޗެއް އުފެދިއްޖިއްޔާ، އޭނަ ވެސް މަސައްކަތް ކުރާނެ އަޅުގަނޑު ހޯދަން. އަޅުގަނޑު ވެސް މަސައްކަތް ކުރާނެ އެއަށް ދިޔުން. އެހެން ދިމާވާނީ، ދިމާވާނީ، ދިމާވެގެން. އަހަންނާ ރައްޓެހި ވެދާނަން ހޭ، އަހަންނާ އިނދެފާނަން ހޭ، މީ އަޅުގަނޑުމެން ދަންނަ ބަސް ބަހެއް ނޫން. އަހަންނާ ރައްޓެހި ވެދާނަން ހޭ، އެހެނެއް ނާހާ އަޅުގަނޑުމެންނެއް. ކުރީގަ ތިބުނީ. އަޅުގަނޑުމެންގެ ޒަމާނުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑަށް އެނގޭނެ އޭނަ އަޅުގަނޑު ދެކެ ލޯބި ވެއްޖެކަން. އޭނަ އެނގޭނެ އަޅުގަނޑު އޭނަ ދެކެ ލޯބި ވެއްޖެކަން. ދެން ހަމަ ދެމީހުން ކޮންމެސް ގޮތަކުން ދެމީހުން މި ކައިރިވެލެވޭ ކަހަލަ، ގައިގަ އަތްޖައްސާލެވޭ ކަހަލަ ވަގުތުކޮޅެއް ދެން ހޯދާނެ. އޭރު އޮތީ ހުރިހާ ކަމެއް ހަމަޖެހިފަ. މިސާލަކަށް ބައްދާލިޔަސް އެ ނިމުނީ. އެވަރު ބޮޑުވަރެއް ނުކުރާނެ. ތިބުނީ މި ޒަމާނާ މިހާރު ވަރަށް ތަފާތޭ. މި ޒަމާނާ ވަރަށް ތަފާތު. ލޯތްބަކީ ދެމީހުންގެ ހިތުގަ ދެމީހުންގެ މައްޗަށް އުފެދޭ ގަދަރެއް. އޭނަގެ މިޒާޖާ އަޅުގަނޑު އޭނަ ދެކެ ލޯބި ވާނީ، އޭނަގެ މިޒާޖު އަޅުގަނޑަށް ކަމުދިޔައިމަ. އޭނައަކީ ކިތަންމެ ރީތި މީހެއް ކަމަށް ވިޔަސް، އަޅުގަނޑު އޭނަ ދެކެ ލޯތްބެއް ނުވާނެ، އޭނަގެ މިޒާޖު އަޅުގަނޑަށް ކަމުނުދިޔައިމަކާ. އޭނައަށް ވެސް އެހެން ވެދާނެ ފަހަރެއްގަ، ފިރިހެން މީހާއަށް ވެސް. އޭނަގެ ޚިޔާލެއް ދެން އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު މި ދެންނެވީ، އަޅުގަނޑަކަށް އޭނަ ކަމަކު ނުދޭ، ކިތަންމެ ރީތި މީހެއް ކަމަށް ވިޔަސް، އޭނަގެ މިޒާޖު ރީތި މީހުން ފެނުނީމާ، އެމީހުންނާ ވާހަކަ ދައްކާލީމާ ހަމަ ހިސާބަކު ފޫހިވެދޭ. އެމީހާގެ ވާހަކަ ދެއްކުމާ، އޭނަގެ ވާހަކަ ދެއްކުމަކީ މިޒާޖުތަ؟ އޭނަގެ ވާހަކަ ދެއްކުމާ އެއްޗެހި. ދެން ލޯބިވެގެން ކައިރިވެލީމާ އެމީހަކު ކުރާ ހަރަކާތަކުން ވެސް ފޫހިވެދޭ. އެވެސް ވާކަމެއް. އެއީ އަޅުގަނޑުމެން ބޭނުމެއް ނުވާނެ އަޅުގަނޑުމެން ގައިގަ އެތަން މިތާނގަ އަތްލާކަށެއް. އެހެންވީމަ ހުރިހާ ސިފައެއް ވެސް ލޯބިވަންޏާ މުހިއްމޭ ތިބުނީ ދޯ؟ ލޯބިވަންޏާ އެމީހާ ޖެހޭނެ އަޅުގަނޑަށް ގަދަރު ކުރަން، އަޅުގަނޑު ޖެހޭނެ އޭނައަށް ގަދަރު ކުރަން. އޭނަ ވެސް ބަލަން ޖެހޭނެ އަޅުގަނޑު ކިހާ ވަރަކަށްތޯ އޯޕަން ވަނީ. އަޅުގަނޑު ބަލަން ޖެހޭނެ އޭނަ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑަށް އޯޕަން ވަނީ. ދެން މިހާވަރަށް ދެންނެވީމަ އެނގިވަޑައިގަންނަވާނެ އޯޕަން ވަނީއޭ. އެހެންވީމަ، ލޯތްބަކީ އެކަކު އަނެކެއްގެ މައްޗަށް އުފެދޭ ގަދަރެކޭ، އިޙުތިރާމެކޭ އަޅުގަނޑަށް ހީވަނީ. ދެން ފައުޒިއްޔާ، އެކި މީހުން ލޯބި ވަނީ ވެސް ތަފާތު އެކި އެކި އުމުރުފުރާތަކުގަ. ކުރީ ޒަމާނަށް ބަލާލާ ކަމުގަ ވާނަމަ ވަރަށް ކުޑައިރު މީހުންނާ ވެސް ކައިވެނި ކުރޭ ދެއްތޯ؟ ދެން މިހާރު ދެން ބަލާލާ ކަމުގަ ވާނަމަ 20 އަހަރު ނޫނީ 25 އަހަރު މައްޗަށް ދިޔާމަ މި ކައިވެނި ކުރާތަން ފެންނަނީ ގިނަ ކުދިން. ފައުޒިއްޔާ އެންމެ ފުރަތަމަ ކޮން އުމުރެއްގަ މީހަކާ ލޯބީގެ ގޮތުން ގުޅުނީ؟ 15 އަހަރުގަ. އުމުރު 15 އަހަރުގަ. 16 އަހަރުގަ ކައިވެނި ކުރީ. 18 އަހަރުގަ އެންމެ ފުރަތަމަ އޭރު ހުއްދަ އޮވޭ 16 އަހަރުގަ ކައިވެނި މީ މާ ފަހުގެ ކަމެއް ނޫންތޯ މި ކަންތައް. އަޅުގަނޑު މަންމަ 13 އަހަރުގަ ކުއްޖަކު ވިހައިފި. ދެން އަޅުގަނޑު މެދު މާލެހެން 18 އަހަރުގަ އަޅުގަނޑު ވިހެއީ. އެކަ މިހާރު އެކަ ރަމްމަން ސިފަވަނީ އެކަލަ 13 އަހަރުގެ ކުއްޖަކު ނޫނީ 12 އަހަރުގެ ކުއްޖެއްގެ ހަށިގަނޑު ތައްޔާރުތޯއޭ ކަހަލަ ކަމަކަށް. ވަރަށް ހިތަށް އަރާ ސުވާލެއް އެއީ ނޫންތަ؟ ދެން އެއީ ތިކާ ކަންތައް އެނގިވަޑައިގަންނަވާނީ އެކަހަލަ ބޭފުޅުންނަށް ދެއްތޯ. އެކަމަކު އެކުއްޖަކު ބޮޑު މީހަކަށް ވުމަށްފަހު، އެކުއްޖަކު ބަލިވެ އިންނަނީ ކީއްވެންތޯ؟ އެ ސުވާލެއް ދެއްތޯ. ބަލިވެ ނީނުން ހަމަ އެކަށީގެންވޭ 18 ފުރަންދެން އޭނަ ބަލިވެ ނީނދެ ހަމަ އުޅެންވީނު. އެކަމް އެކަހަލަ ގުޅުމެއް ހިނގާފިޔާ، އެ ކުއްޖާއަކީ ޕީރިއަޑް ވެފަ ހުރި ކުއްޖެއް، ޕީރިއަޑްގެ ދުވަސް އަތުވެއްޖިއްޔާ އެ ކުއްޖާ ބަލިވެ އިނދެ. ދެން އެ ކުއްޖެއްގެ މައިންބަފައިން އެ ކުއްޖަކު އަދި މާ އަވަހޭ އަދި މާ ކުޑައޭ ކިޔާގެން ހިފަހައްޓަފާނެ. ދެން އަޅުގަނޑަކަށް ތިޔާ ދޭތެރޭގަ ދަންނަވާނެ އެއްޗެއް ނޭނގެ. އެއީ އަޅުގަނޑު އެ މައުލޫމާތެއް ނެތް. އެކަމަކުވެސް ފައުޒިއްޔާ ތިބުނީ 15 އަހަރުގެ ދެއްތޯ އުމުރުން. އޭރުގަ ދެން އަޅުގަނޑުމެންނަށް މަނާ ކުރާނެ މީހުންނެއް ނޫޅޭ ވިއްޔަ. ދެން މަންމަމެންނަށް ވެސް ސިއްރުން ވިޔަ ކުދި ކުދިކޮށް އެ ލޯބި ގެންގުޅެނީ. އޭރުގެ އެ ލޯބި އެ ދިޔަ ގޮތް ކުޑަކުޑަކޮށް ކިޔާލަދީ. އަޅުގަނޑު އެ ގޭ ކައިރީގަ ހުރި ގޭގަ ޚިތާނު ކުރި. ޚިތާނު ކުރީމަ އެ ގެޔަށް ދިޔައިމަ އަޅުގަނޑަށް ދިމާވީ އެގޭ ތިމާގެ، އެގޭ މީހުންނާ ތިމާގެ ކުއްޖަކު ބޭރުން އަންނަނީ. އެގެޔަކު ނޫން އުޅެނީކީ. ދެން އޭނައާ އެގޭ ތެރެއިން ދިމާވަނީ، ދިމާވެގެން ދެން ދެމީހުންގެ ހިތުގަ ލޯބި އޮތީ އުފެދިފަ އެއްކަލަ އަޅުގަނޑު މި ދެންނެވިހެން. ހަމަ ލޮލުން ލޮލަށް. ލޮލުން ހަތަރު ކަޅި ހަމަވީމަ. ހަމަވެގެން އަޅުގަނޑަށް އެނގިއްޖެ. ދެން އަޅުގަނޑުމެން އޭރުގަ ވަރަށް، އޭރުގަ ލިޔެފަ ހުންނަ އެއްޗިހި ބަލަން. އޭނަ ލޯބިވޭތޯ އަހަރެން ބަލާނީ ކިހިނެއްހޭ؟ މީގެ ސުވާލު ޖަވާބު އިނދެފާނެ. ކަލޭގެ ހިތުން އޭނަގެ ހިތް ހޯދާށޭ. އެކަހަލަ އެއްޗިހި ބަލާ އަޅުގަނޑުމެން ވަރަށް. ދެން ބުނާކަށް ނުކެރޭ އަހަރެން ކަލޭ ދެކެ ލޯބިވެޔެކޭ. އޭނައަކަށް ނުކެރޭނެ ބުނާކަށް އަޅުގަނޑު ދެކެ ލޯބިވެޔެކޭ. ދެން އެއީ އަނގުވީމަ ކަންނޭނގެ ދެއްތޯ. ޅަވީމަ ކަންނޭނގެ. ވެދާނެ. އޯކޭ. ދެން މި ފައުޒިޔާގެ ފިރިމީހާޔާ ދިމާވި ގޮތް ކުޑަކުޑަކޮށް ކިޔާލަދީފާނަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ އިނީ، އެންމެ ފުރަތަމަ ކައިވެނީގަ ވެސް ހަމަ އެކަހަލަ ގޮތަކަށް ދިމާވި. ހަމަ އެ ގޮތަށް ގޭގެ ތެރެއިން ހަމަ ދިމާވި. ދިމާވެގެން ހަމަ އެހެން ގޮސް ހަމަ އެންމެ ފަހުން އޭނަގެ، އަޅުގަނޑާ އޭނަޔާ ރައްޓެހިކޮށް އުޅޭކަން އެނގިގެން އޭނަގެ ގޭގެ މީހުން އަޅުގަނޑުމެން ދެ މީހުން އިންނަން ބުނީ. އޭރުގަ އޮންނަ ގޮތަކީ ދެމީހަކު ރައްޓެހިވެއްޖިއްޔާ މައިންބަފައިން ވަރަށް ބަލާނެ އަވަހަށް އެ ދެމީހުން ކައިވެނި ކުރެވޭތޯ. އެއީ ގޯހެއް ހަދާފާނެތީ. މިހާރުހެން ސަލާމަތްވެވޭނެ ގޮތްތަކެއް ނޯވޭ. މިހާރު ވެއްޖިއްޔާ ބިރެއް ނެތް، އެމީހުން އެވަނީ ސަލާމަތްވެގެން. އެކަމަކު އޭރަކު ނޯންނާނެ ސަލާމަތްވެވޭނެ އެއްވެސް ގޮތެއް. އެހެންވީމަ މައިންބަފައިން ވަރަށް ބިރުގަންނާނެ ދެ މީހަކު ރައްޓެހިކޮށް އުޅޭކަން އެނގިއްޖިއްޔާ އަވަހަށް ކައިވެނި ކުރުވަން. މިހާރު ކިތައް ކައިވެނިތޯ ކުރީ؟ ދެ ކައިވެނި އަޅުގަނޑު ކުރީ. ދެ ކައިވެނި. ދެން ފައުޒިޔާގެ ފިރިމީހާގެ ހުންނަ ފައުޒިޔާ އެންމެ ގަޔާވާ ސިފަތަކެއް؟ އަޅުގަނޑުގެ ތިބީ ދެ ފިރިން. ދެ ކައިވެނި ކުރީމޭ. ތީ ސަޕްރައިޒް ވެގެން. ސަޕްރައިޒް ދެ ފިރިން ދޯ. އޯކޭ. އެހެން މިހާރުގެ ފިރިމީހާޔާ މި ދިމާވި. މިހާރު ފިރިއެއް ނެތް. މިހާރު ނެތް. އޯކޭ، އެހެން މި އެންމެ ފަހުން. އަޅުގަނޑުގެ 38 އަހަރުގަ އެންމެ ފަހުން ވަރިވީ. ވަރިވި ގޮތަށް މި ހުންނަނީ މިހާރު 79 އަހަރު. ސިންގަލްކޮށް މި ހުރިހާ ދުވަހު ތި ހުންނަނީ. އެއީ ބޭނުން ވެގެންތަ؟ އަޅުގަނޑު ބޭނުމީ، އަޅުގަނޑު ބޭނުމެއް ނޫން އަނެއްކާވެސް ހަމަ އެކަހަލަ ކަމެއްގެ ތެރެއަށް ވަންނާކަށެއް. ވަރަށް ހިތްދަތި ދިރިއުޅުމެއް. ނޫން، ނޫން، އަޅުގަނޑު ވަރަށް އުފަލުން. އޭރު އުޅުނީ. މިހާރު މިވަނީ އޭގެ ފަހުން. ދެން އަޅުގަނޑު ކައިރީގަ މީހުން އައިހެން ނުބުނާނެތޯ ކަލޭގެ ފިރިމީހާ މިވެނި އެއްޗެއް. ކަލޭގެ ފިރިމީހާ. އެހެން ބުނާކަށް އަޅުގަނޑު އެ އަޑު އަހާކަށް ބޭނުމެއް ނޫން. ދެން ނުބުނާނެއްނު ކަލޭގެ ފިރިމީހާ ކިޔާ. އަޅުގަނޑު ވަރަށް، ވަރަށް ލަދުގަންނަ، ވަރަށް އުނދަގޫވާ ކަމެއް ކަލޭގެ ފިރިމީހާ ދުށިން މިވެނި ތާކުން، އެވެނި ކުއްޖަކާއެކީ އެވެނި ތާކުން. އަޅުގަނޑު އެ އަޑު އަހާކަށް ބޭނުމެއް ނޫން. އެވަރަށް އަޅުގަނޑަށް ވަރަށް ހިތްފަސޭހަ އަޅުގަނޑުގެ ހިތް މިނިވަން ވީމަ. އެހެންވީމަ އިތުބާރު ގެއްލިފައެއްނު ތި ހުރީ ފިރިހެނުންނާ މެދު. އާދެ. ތި ރަނގަޅު ވާހަކަ. އޭރުން ސުރެން ފެށިގެން. އާދެ. އޭރު ހާދަ އެއީ 39 ކޭ ތި ބުނީ ދޯ؟ 38. 38. އޭރުން ސުރެން ފެށިގެން 79 ދޯ؟ އެހެން ހާދަ ދިގު މުއްދަތެއް ވޭތުކޮށްފި ސިންގަލްކޮށް ތި ހުންނަނީ. ބޭނުމެއް ވެސް ނުވޭތަ ހަޔާތުގެ ބައިވެރިޔަކު ނުފަހައްޓަން؟ އެއްގޮތަކަސް ބޭނުމެއް ނޫން. އަޅުގަނޑު ހިތަށް އަރަނީ އެ ހިތާމަޔާ އެ ހިތްދަތިކަމުން ދެން އަހަރެން ބޭނުމެއް ނޫނޭ. ވަރަށް ހިތާމަވެރި ދިރިއުޅުމެއް ދެއްތޯ؟ އެ ހިތާމަވާނެ ދޯ. އެކަކުވެސް ބޭނުމެއް ނުވާނެ މީހަކު އިނދެގެން އުޅޭ މީހާ އެހެން އަންހެނެއް ކައިރިއަށް ދާކަށް. އެ އަޑު އަހާކަށް ވެސް. ދެން ދެ އަނބަށް ހަތަރު އަނބަށް އިނދެގެން އުޅޭ މީހުންގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީކީ. އަޅުގަނޑު މި ދައްކަނީ އެއް އަނބަކާ އެއް ފިރިޔަކާ އުޅޭ ވާހަކަ. އެކަހަލަ މީހުން ބޭނުމެއް ނުވާނެ އަހަރެންގެ ފިރިމީހާ އޭ މީހަކު ބުނާކަށް އޭނަ މިހާރު އުޅެނީ މިވެނި މީހަކާ ރައްޓެހިވެގެންނޭ. އަދި ކުރިމަތިން ފެންނަނީ. އަދި މި އެއްޗިތައް ވެސް ފެންނަނީ. ވާހަކައަކީ އޭގެ ހެކިތައް ވެސް ފެންނަނީ. އެ ދިރިއުޅުމެއް ބޭނުމެއް ނޫން. އެއީކީ ދިރިއުޅުމެއް ނޫން. ދެން ބުނަނީ ކުދިންނަށްޓަކައި. ކުދިން މަންމަޔަކު ކުއްޖާ ބަލަން ހުރީ ވިއްޔަކާއޭ ކުއްޖާއަކަށް ނުލިބޭނެ ބައްޕަ ނެތްކަމުގެ ހިތްދަތިކަމެއް. އަޅުގަނޑުގެ ތިން ދަރިން އަޅުގަނޑު ގެންގުޅުނީ ބައްޕަޔަކާ ނުލާ. އެ ތިން ދަރިން ވެސް ހަމަ ނުލާހިކު ރަނގަޅަށް އެއުޅެނީ އެމީހުން ބައްޕަ ދެކެ އެހާ ލޯބިވޭ. ވާހަކައަކީ އަޅުގަނޑު ނުވާނެ ދަރިން ކައިރީގަ ބައްޕަގެ ނުބައި ވާހަކަ ދައްކައިގެން. ދަރިން ކުރިމަތީގަ ޒުވާބު ކުރަން ޖެހިދާނެތީ ވަރިވަނީ. އެ އަޅުގަނޑަކަށް ވެސް ނުހުރެވޭނެ ރޭގަނޑު ހަތަރު ދަމު މިކަހަލަ ކަންތައްތައް ކަމަކަށް ނަހަދާ ދޫކޮށްލައިގެން ހިނި އައިއްސަކާއިން އަނެއް ދުވަހު އޭނަ ކުރިމައްޗަކަށް. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާފަ ކޮންމެ ފަހަރަކު ވެސް އަޅުގަނޑު ދުރަށް ދަނީ. އެއީ އަޅުގަނޑަށް ހަމަ ނުވާނެތީ. އަޅުގަނޑު އެ ކުދިން ކުރިމަތީ އަޅުގަނޑު ބޭނުމެއް ނޫން ޒުވާބު ކުރާކަށެއް. އެ ކުދިންގެ ބައްޕައަށް އެމީހުން ވަރަށް އިޙްތިރާމް ކުރޭ. އަޅުގަނޑު އެ ކުދިން ކައިރިއަކު ނުހުންނާނެ ދައްކާފަކާއެކު އެ ކުދިންގެ ބައްޕަ މިހެން ހެދި، އެހެން ހެދި، މިހެން ވި، އެހެން ވި ކިޔާފަކާ. އެހެންމަ ދަރިން ބޮޑުވަމުން އޭ ތިބުނީ މަންމަޔާ ބައްޕަޔާ ދެމީހުންގެ ވެސް ލޯބި ލިބިގެން. ދަރިން މަންމަޔާ ބައްޕަޔާ ދެމީހުންގެ ލޯބި ނުލިބި ވެސް، ބައްޕަގެ ލޯބި ނުލިބުނު ކަމަށް ވިޔަސް، މަންމަޔަކު ހަމަ ގުރުބާން ވެއްޖީ ވިއްޔާ ހަމަ އެ ފޫބެއްދޭނެ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތިބުނީ. ދެން ބައެއް މީހުންގެ މަންމަ ހުރިހާ ވެސް އެއްޗަކީ އިނގޭތޯ މަންމަ. މަންމަޔަކު ދަރިފުޅު ދޫކޮށްލައިފިއްޔާ އެ ކުއްޖާ އެ ބިކަވީ. އަޅުގަނޑު ދެކޭނީ އެގޮތަށް. އެހެން މަންމަ އެންމެ މުހިއްމު ރޯލެއް އަދާކުރާނީ. މަންމަ އެ ކުއްޖާ ގެންގުޅެން ހުރީ ވިއްޔާ މަންމަޔަކު ސަލާން ޖަހައިގެން އުޅެން ވެސް އެ ހިތްފަސޭހަވާނެ ބައްޕައެއްގެ އަތްމައްޗަށް. އެއީ ކޮންމެ ކޮންމެ ބައްޕައެއް ނޫން، ރަނގަޅު ބައްޕައެއް ނެތް ވާހަކައެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. ރަނގަޅު ދޮންމަންމައެއް ނެތް ވާހަކައެއް ވެސް ނޫން. ހަމަ ދަރިން ދެކެ ވާ ލޯބިވެގެން އުޅޭ ދޮންމަންމައިން ވެސް އެބަ ތިބި. އެކަމަކު ވެސް އަޅުގަނޑު މި ދެންނެވީ ދެމަފިރިން ވަރިވެގެން މަންމަޔަކު އެ ގުރުބާން ވެއްޖީ ވިއްޔާ ދަރިފުޅަކަށް އޭގެ ނިކަމެތިކަމެއް ނާންނާނެ. އެވަރެއް މާ ދެރަވާނީ، މާ ގޯސްވާނީ އެ ދަރިފުޅު ކުރިމަތީގަ ދެމަފިރިން ޒުވާބު ކުރުން. ވަރަށް ރަނގަޅު ވާހަކަ. އެއީ ކުއްޖާގެ އަޚުލާގު ވެސް ހަލާކުވަނީ. ކުއްޖާއަށް މަންމަ ދެކެ ކަމެއް ލޯބިވާންވީ، ބައްޕަ ދެކެ ކަމެއް ލޯބިވާންވީ، އެ ނޭނގެ ދެން މަންމަޔާ ބައްޕަޔާ ދެމީހުންނަށް އޮންނަ އިޙުތިރާމާ ލޯތްބާ ހުރިހާ އެއްޗެއް ކެނޑެނީ. އެ ކުއްޖާ ލޯބިވާނެ އެ ކުއްޖާ މަންމަ ދެކެ ވެސް، އެ ކުއްޖާ ލޯބިވާނެ އެ ކުއްޖާ ބައްޕަ ދެކެ ވެސް. އެކަމަ މަންމަ ހެސް ކިޔާ މި އެއްޗިހި ގޮވަނީ ބައްޕަޔާ ދިމާލަށް. ދަރިފުޅަކަށް ނޭނގެ މި ވަނީ ކީއްކަމެއް. ދެން ކިހާ ރުޅިއެއް އަންނާނެ. އަނެއްކޮޅުން ބައްޕަ މި އެއްޗިހި ގޮވަނީ މަންމަޔާ ދިމާލަށް. މަންމަ ދެކެ އެހާ ލޯބިވޭ. މީނައަކަށް ނޭނގެ މަންމަ ކީއް ކޮށްގެން ކަމެއް މި އުޅެނީކީ. އެ ކަންތައްގަނޑު ތެރެއަށް ކުދިން ބޮޑެތިވުމަކީ ހަމަ ވަރަށް ނިކަމެތި ކަމެއް ކުދިންނަށް. ކުދިންގެ އަޚުލާގަށް. ހަމަ ވަރަށް ހިތްދަތި ތަޖުރިބާއެއް ޒަވާޖީ ހަޔާތުގަ ވޭތުކޮށްފަ ތިވަނީ ފައުޒިޔާ ދެއްތޯ؟ ދެން އެކަމަކު ވެސް ތަޖުރިބާ ހުރީމަ އަހާލާ ހިތްވޭ، ކައިވެންޏެއް ދިގު މުއްދަތަކަށް ދެމެހެއްޓުމަށްޓަކާ ދެމަފިރިން އެންމެ އިސްކަން ދޭންޖެހެނީ ކޮން ކަންތައްތަކަކަށް؟ އެންމެ އިސްކަން ދޭން ޖެހޭނީ އެކުވެރި ރަޙްމަތްތެރިކަން. ބެސްޓް ފްރެންޑް ވާންޖެހޭނެ ދޯ؟ ބެސްޓް ފްރެންޑް ވާންޖެހޭ. ފިރިހެން މީހާގެ ހުރިހާ އެއްޗަކީ ރައްޓެހިންނެއް ނޫން. މީހަކާ އިނުމަށްފަހު އަނބިމީހާޔަށް ތިންބައިކޮށްފަ ދެބައި ދޭންޖެހޭނެ. ރައްޓެހިންނާ އެއްކޮށް ރުޅިވާކަށެއް ނޫން އަޅުގަނޑު މި ދެންނެވީ. އެކަމަކު އަނބިމީހާޔާ ވާހަކަ ދައްކާލާ، ޚިޔާލު ބަދަލުކޮށްލާ، ސަމާސަކޮށްލާ، ދެ ރައްޓެހި ކަމުގަ މިހެން ވަގުތުތަކެއް ހޭދަ ކޮށްދޭން ޖެހޭނެ. ފިރިހެން މީހާވެސް، އަންހެން މީހާވެސް. އޭރުން އަޅުގަނޑަށް ފެންނަނީ އެގޮތަށް ކައިވެނި ދެމިހެއްޓޭނީ އެހެން ކަމަށް. އެއްބައި މީހުންނަށް ވާގޮތަކީ، އަންހެން މީހާ ކައިރީގަ ގިނައިރު އުޅެން ފެށީމަ ރައްޓެހިން ބުނާނެ، އަނބިދަށުވީ. މިހާރު ހިއެއް ނުވޭ އޭގަ އެކަން އޮތްހެނެއް. އަޅުގަނޑުމެން ޒަމާނުގަ އެއީ އޮތް ކަންތައް އޮތް ގޮތަކީ. ގޭގަ އަންހެން މީހާ، އަނބިމީހާ ގޭ ނުނިކުމެ ރައްޓެހިންތަކާ އެކީގަ ތަންތަނަށް ނުގޮސް ގިނައިރު ގޭގަ އުޅެންޏާ ބުނޭ އޭނަ ހުންނާނެ އަނބިދަށުވެފަ. ދެން މީނަ ގަންނާ ކުރަވާ ލަދުން ވެސް ދާންވީ އަނބިދަށު ނުވާ. ދަރިފުޅަށް ކިރިޔާ ކަމެއް ކޮށްދީފިއްޔާ ބުނާނެ ގޮރުލޯގަނޑަށް ވެއްޓިފައިންނޭ އޭނަ ވަނީ. އޭނައޭ ކުއްޖާ ހީސް ދޮއްވަނީ ވެސް. އޭނައޭ ކުއްޖާ ފެންވަރުވަނީ. ކިތައް ވާނީ ފެންވެރުވިއްޔާ؟ ކިތައް ވާނީ؟ ނޫންތޯ؟ އޭނަގެ ވެސް ދަރިއެއް. އެ މިހާރު ވަރަށް ރަނގަޅު އެކަމް މިހާރުގެ މި ޒަމާނުގެ ކުދިންގެތޯ؟ އެ ތިބާ ވަރަށް ރަނގަޅު މިހާރު މި ޖެނެރޭޝަނަށް ބަލާލާ ކަމުގަ ވާނަމަ ދޯ؟ ވަރަށް ބޮޑަށް ރަނގަޅު. ހަމަ ފިރިމީހާ ވެސް ބައްޕަ ކުއްޖާގެ ބައްޕަ ހަމަ އެއްވަރަށް މަންމަޔާ އެއްވަރަށް މަސައްކަތް ކުރޭ. އަޅުގަނޑަށް ފެންނަ ވަރަށް ގިނަ ތަންތާނގަ. ދެން އަނެކާ ކެއްކުމުގެ ތެރޭގަ ވެސް ހަމަ ފިރިހެން މީހާ ހަމަ އަންހެން މީހާ ދޫނުކުރާނެ. ބަދިގެ ކަންތައް ވެސް ކުރޭ، އެއްޗެހި ވެސް ދޮވޭ. އެއްޗެހި ވެސް ދޮވޭ، އަނެއްކާ ކުނި ކަހާ ދެން ދެމީހުން ހަމަ އެއްވަރު މިހާރު އަޅުގަނޑަށް ފެންނަ ވަރަށް ގިނަ ތަންތާނގަ. އެހެންމަ މި ކޮމިއުނިޓީގަ ފާހަގަކޮށްލެވޭ އެންމެ ރަނގަޅު އެންމެ ރަނގަޅު އެއް ކަންތައް އެއީ. އާދެ، ފައުޒިޔާގެ ހަޔާތުން ފާހަގަކޮށްލެވޭ އަދިވެސް މުހިއްމު ނުކުތާތަކެއް ހުންނާނެ، މައުލޫމާތަކެއް ހުންނާނެ ހިއްސާކޮށްލަން ބޭނުންވާ. ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބަލަން ތިބި ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމް މި ކުރިއަށްދަނީ ފިލްމީ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ވަރަށް ފުންނާބު އުސް ފަންނާނަކާއެކުގަ އަދި އެހާމެ ތަޖުރިބާ ހުރި ފަންނާނެއް ފައުޒިޔާ. ފައުޒިޔާގެ މި އުމުރުން ނުވަތަ ދިރިއުޅުމުގެ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހިއްސާކޮށްފި. ރަމް މި އުއްމީދު ކުރަނީ ކުރިން ނޭނގޭ އެތައް މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ މިހާރު ހަމަ ހިއްސާ ކުރެވިގެން ހިނގައްޖެ ކަމަށް. ދެން މިއޮތީ ފިލްމީ ދާއިރާގެ ވާހަކަ. ފިލްމީ ދާއިރާ ފައުޒިޔާ ތަންކޮޅެއް ކުރިން ނިކުމެއްޖެ ހަމަ ގައިމުވެސް. އުމުރުން ކިތައް އަހަރުގަ ނިކުތީ ފިލްމީ ދާއިރާ؟ 85ގަ ފުރަތަމަ ފިލްމު ކުޅުނު. ހަމަ ވަރަށް ގިނަ. 42-43 ވަރަކަށް ނެގުވާނެ. އަޅުގަނޑު އެހާ ބޮޑަކަށް ހަނދާނެއް ނެތް. އެހެންނަމަވެސް އެކްޓް ކުރުމުގެ މި ދާއިރާއަށް ވަދެވުނު ގޮތް ބެލުންތެރިންނަށް ކުޑަކުޑަކޮށް ކިޔާ. އަޅުގަނޑު ކުޑައިރު މަދަރުސާގަ އޮންނައިރުގަ އަޅުގަނޑު ތަމްސީލްތަކުގަ ބައިވެރިވި. އެހެންވީމަ ތަމްސީލްތަކުން އަޅުގަނޑު ހަމަ އެއްވަނައަށް ވެސް ގޮއްސަ އެބަހުރި. އެއީ މުހައްމަދު އަމީނުގެ ދައުރުގެ ފަހުކޮޅު. ދެން އޭގެ ފަހުން އަނެއްކާ އަޅުގަނޑުމެން މަދަރުސާއިން ކެނޑިގެން ޖިންސުއް ލަތީފް ރޫހު ކިޔާ ޖަމިއްޔާއެއް އުފައްދައިގެން އޭރަކު ޓީވީއާ ފިލްމުތަކާ މިއެއްޗިއްސެއް މާލެއަކަށް އަދި ތައާރަފެއް ނުވޭ. މި އަނެއް ފިލްމު ހޯލްތަކާ، ފިލްމު ދައްކާ ހޯލްތަކާ ތަންތަނެއް ނުހުރޭ. ދެން އަޅުގަނޑުމެން ހަދަނީ ތަމްސީލް ހަދާފާ ސްޓޭޖްތަކުގަ މި ހީނާމާގޭގަ ވެސް ހުންނާނެ ސްޓޭޖެއް ނާސިރުގެ ދައުރު. ހީނާމާގޭގެ ސްޓޭޖެއް ހުންނާނެ. ދެން އަދިވެސް ދެތަނެއް ވަރު ހުންނާނެ. އޭރު ގެތަކުގަ ހުންނަނީ؟ ނޫ، ނޫ، ނޫ. މި ހީނާމާގެ ކިޔާ މުވަން އޮންނަ ތަނެއް ނޫންތޯ؟ އޭރު. އެތަނުގަ އިންނާނެ ސްޓޭޖެއް. ދެން އެތަނުން ވެސް ޓިކެޓް ގަނެގެން މީހުން ވަންނާނީ އެކަމަކު. މި ހޯލްއެއް. ދެން އަތަމާ ކޮންމެސް ތަނެއްގަ ވެސް ހުންނާނެ. އެކަހަލަ ދެތަނެއް ހުންނާނެ. ދެން އަޅުގަނޑުމެން ހަމަ ކޮންމެ މަހަކު ޝޯ، މި ތަމްސީލް ޝޯއެއް ބާއްވަން. ދެން ހަމަ ހައުސްފުލް ވެގެން ހަމަ ދާނީ ހުރިހާ ޝޯތަކެއް ވެސް. ދެން އަނެއްކާ އަހަރީ ރެއަށް ޚާއްޞަކޮށް ފަސް ޖިންސުއް ލަތީފް ރޫހުގަ އުޅުނުއިރުގަ އަޅުގަނޑުމެން ކުޅުނީ މި އަންވަރު ވާހަކަ ވެސް. އަޅުގަނޑުމެން ކުޅުނީ ދޮންބިފާނު ވާހަކަ ވެސް. އެކަހަލަ މަޝްހޫރު ވާހަކަތަކާ ދެން އަމިއްލައިން ހަދާފަ ހުންނަ އެކި އެކި ވާހަކަތަކާ ދެން ވަރަށް ގަދަޔަށް ކުރި ކަމެއް ވަރަށް. އޭރު ސްޓޭޖްތަކުންނޭ ފުރަތަމަ ފެށީ. ދެން ފަހުން ކެމެރާ ކުރިމައްޗަށް. އެންމެ ފުރަތަމަ ސްކޫލުގަ. ދެން ތަމްސީލްތަކުގަ. ދެން އޭގެ ފަހުން މިދަންނަވާ ސްޓޭޖްތަކުގަ. ސްޓޭޖް ޝޯ މާ އުނދަގޫވާނެ ފިލްމަކަށްވުރެ. ސީދާ ހަމަ އޯޑިއަންސެއް ކުރިމަތީގަ. ލައިވްކޮށް ނޫންތޯ އެ ހުރިހާ ކަމެއް ކުރެވެން ޖެހޭނީ. އެހެންވީމަ ހަމަ ކުށެއް ކުރެވުނަސް، ގޯހެއް ހެދުނަސް އެ އިންނާނެ ދިމާލަށް ފެންނަން. މީގަ ވިޔަ ކަޓުކޮށް އަލުން ޖެއްސީމަ ނިމުނީ. އެހެންވީމަ އުނދަގޫ ކަމެއް ނޫން ދޯ އެކްޓް ކުރުމަކީ ފައުޒިޔާ؟ އަޅުގަނޑަކަށް އުނދަގޫ ކަމެއް ނޫން އެކްޓް ކުރުމަކީ. ދެން އެ ކުރީއްސުރެން ކުރަމުން އައި ކަމެއް ވީމަ ދެން ވަރަށް އަޅުގަނޑަށް ވަރަށް ފަސޭހަ. ދެން މިހާތަނަށް އައިރުގަ ވަރަށް ގިނަ އެކްޓަރުންނާއެކުގަ މަސައްކަތް ކުރެވިއްޖެ ދެއްތޯ މި ދާއިރާގަ. ކާކާ އެކުގަ މަސައްކަތް ކޮށްލަން އެންމެ ފަސޭހަ؟ އަޅުގަނޑަށް ހަމަ ހުރިހާ އެންމެންވެސް އެއްވަރު. ހުރިހާ އެންމެންވެސް. ހުރިހާ އެންމެންވެސް އެއްވަރު. ވަކި އެމީހުންނާ އެކީގަ އަޅުގަނޑަށް އުނދަގޫވާން ޖެހޭނެ މައްސަލައެއް ވެސް ނޯންނާނެ. މިސާލަކަށް އަލަށް ދާއިރާއަށް ނުކުންނަ މީހަކާ އެކުގަ މަސައްކަތް ކޮށްލަން ވެއްޖެ. އަލަށް ދާއިރާއަށް ނުކުންނަ އެއްބައި ކުދިން ބައި އެންމެ ކުއްޖަކު އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ހަމަ އެއްގޮތަކަށް ވެސް އޭނައަށް ޑައިލޮގް ނުކިޔުނީ. ހަމަ ކިޔާދީދީ، މި ކައިރީގަ ބަހައްޓައިގެން ކިޔާދީދީ ވެސް ހަމަ ނުވީ. ދެން އެކަމް މިހާރު އެ ކުއްޖަކު ވަރަށް ރަނގަޅު އަޅުގަނޑު ވަރަށް ކުއްޖެއްގެ ވާހަކަ ދަންނަވާކަށް ބޭނުމެއް. އެކަމް އެއީ އެހެން ނޫނީ ވިއްޔާ އެކަހަލަ ކަމެއް ކުއްޖަކާ ވެސް ދިމާނުވޭ. އޯކޭ، ދެން ތިބުނާހެން މި ދާއިރާގަ ވަރަށް ގިނަ ދުވަސް ހޭދަކޮށްފި، ވަރަށް ގިނަ ތަޖުރިބާތައް ވެސް ލިބިފަ ވާނެ، ވަރަށް ގިނަ ރޯލްތައް ވެސް އަދާކޮށްފި. ރުޅިގަދަ މީހުންގެ ބަޔާ، މި ލޯބިވެރިއެއްގެ ބަޔާ، މި ހުރިހާ ބައިތަކެއް ވެސް އަދާކޮށްފި، އަދި މަންމަގެ ބައެއް ވެސް. ރަމަ ވަރަށް ފާހަގަކުރެވޭ ފައުޒިޔާ ވަރަށް ރަނގަޅަށް މަންމަގެ ރޯލް އަދާކުރާކަން. އެހެންވީމަ ދެން މިއޮތީ ޑައިލޮގްގެ ބައި. މިބައިގަ މިކޮޅުން ޕްލޭ ކޮށްލާނަން ޑައިލޮގް ކޮޅެއް، ފައުޒިއްޔާގެ ފިލްމެއްގެ ތަންކޮޅެއް މި. އެހެންމަ މި ފިލްމުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ޑައިލޮގް ކޮޅެއް މިހާރު ބެލުންތެރިންނަށް ފެންނާނެ ހެން ޕްލޭ ކޮށްލަން މިއުޅެނީ. މި ޑައިލޮގް ކޮޅު ހަމަ އެ އަސަރުގަ ކިޔާލަދޭން ވާނެ ދެއްތޯ؟ ދޭތޯ ބަލާނަން އިނގޭތޯ. ހިނގާ އެހެންމަ ޕްލޭ ކޮށްލަން. އާދެ. ބުނޭ ތީ ދޮގެކޭ. ނުވާނެ އެހެންނެއް. ކިހިނެއް އެހެން ވާނީ؟ ކީއްވެގެން އެހެންވީ؟ ގަބޫލެއް ނުކުރެވޭނެ. ބުނޭ ތީ މަންމަ ހައްދަން ވެގެން ދެއްކި ވާހަކައެކޭ. ދަރިފުޅު އެކަހަލަ ކަމެއް ނުކުރާނެ. ތީ މަންމަގެ ބަސްއަހާ ޔުސްރާއެއްނު. މަންމަ ދެރަވާނެ އެއްވެސް ކަމެއް ޔުސްރާ ނުކުރާނެ. އޮޅިގެން ވެސް ނުކުރާނެ. ކޮބާ؟ ބުނޭ ދޮގެކޭ. ކިހިނެއް އެހެން ވާނީ؟ ގަބޫލެއް ނުކުރެވޭނެ. ތީ މަންމަ ހައްދަން ވެގެން ދައްކާ ވާހަކައެކޭ ބުނޭ. ދަރިފުޅު އެކަހަލަ ކަމެއް ނުކުރާނެ. މަންމަ ދެރަވާނެ އެއްވެސް ކަމެއް ދަރިފުޅު ނުކުރާނެ. ތީ މަންމަގެ ބަސްއަހާ ޔުސްރާއެއްނު. ދަރިފުޅު ނުކުރާނެ އެކަހަލަ ކަމެއް. ބުނޭ ނުކުރަމޭ. ބުނޭ. ވަރަށް ރަނގަޅު، ވަރަށް މޮޅު ހަމަ. ހަމަ ވަގުތުން ތި ޖައްސާލީ. ދެން މިގޮތަށް އެހެން ފިލްމު ކުޅޭއިރުގަ ވެސް ކެމެރާ ކުރިމަތީގަ ހަމަ އެއް ޝޮޓުން ނިންމާލެވޭ ދޯ ގިނަ ފަހަރު ހަމަ. ދެން އެކްސްޕީރިއެންސް ހުންނަންޏާ ވެސް ނިންމާލެވޭނެތާ އެހާ ގިނަ ދުވަހު އުޅެންޏާ ވެސް މި ދާއިރާގަ. ދެން ބައެއް މީހުންނަށް ވާގޮތަކީ ފުރަތަމަ އަލަށް ނުކުންނަ ކޮޅުގަ ތިބުނާހެން ޑައިލޮގްތައް ދިގުވީމަ ވެސް ވަރަށް އުނދަގޫތަކާ ކުރިމަތިވޭ އެހެންނު. ދެން އެންމެ އުނދަގޫ ރޯލަކީ ކޮބާ މިހާތަނަށް ފޭސް ކުރި؟ މިސާލަކަށް ބައެއް މީހުންނަށް ވަރަށް އުނދަގޫވޭ ރޯ މަންޒަރު ކުޅެން. ރޯ މަންޒަރު އަޅުގަނޑަށް އެންމެ ފަސޭހައީ. އަޅުގަނޑު މިހާރު ވެސް ފެން އަންނަނީ ލޮލުން. އެތަންކޮޅު ކިޔަން ވެގެން. ރޯ މަންޒަރު އެންމެ ފަސޭހައީ. އެއްވެސް ކަމެއް ނޫން. ދެން ކޮންކަހަލަ މަންޒަރެއް ކުޅެލަން އެންމެ އުނދަގޫވަނީ؟ އޭގަ އޮންނާނެ ގޮތަކީ އެ ލިބޭ މަންޒަރެއް މި ކުރަނީ މީ އެކްޓެކޭ ނޫން އަޅުގަނޑު މި ހިތަށް އަރުވަން ވީކީއެއް. އެހެން ކުދިންނަށް ވެސް އަޅުގަނޑު ދަން މި މެސެޖެއް މީ. މީ އެކްޓެއް ކުރަނީކީ ނޫން. މިވަނީ މިކަން ދިމާވެގެން މަށަށް. މިއޮތީ ދިމާވެފަ. ދެން ވާނީ ކިހިނެއް؟ އެގޮތަށް ހިތަށް އެހެން ވާން ޖެހޭނެ. އޭރުން އޭތި ހަގީގީ ގޮތަކަށް ދާނެ. ދެން އަޅުގަނޑު މާ މޮޅަށް ކުރެވިފަ ހުއްޓެކޭ ނޫން މި ދަންނަވަނީ. އެކަމަކު އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެ ކުރަންވީ އެ ޖެހުނު ބައެއްގަ އަޅުގަނޑު ހިތަށް އަރުވަންވީ މިއޮތީ މަށަށް ދިމާވެފައޭ މިކަންތައް. ދެން އޭރުން ލޮލުން ފެން ވެސް އަންނާނެ. މިއޮތީ ދިމާވެފަ ވިއްޔަ. ދެން ކީއް ކުރާނީ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ހަމަ. އެހެންނަމަވެސް މިގޮތަށް ފިލްމު ކުޅެން އުޅޭ އިރުގަ، ރަށްރަށަށް ގޮސް އުޅޭ އިރުގަ، ތަފާތު އެކި އެކި ފިލްމުގެ ތަޖުރިބާތަކުން ވެސް ހުންނާނެ ވަރަށް ގިނަ މަޖާ ކަންތައްތަކާ ދިމާވެފަ ރަށްރަށަށް ގޮސް ވެސް. ބިރުގަންނަ މީހުން ބިރުގަންނަވަނީ އަޅުގަނޑުމެން ކުރާ. ވަލުތެރޭގަ ރަތް ހެދުން ލައިގެން މީހުން ހުންނަނީ. އެ އަޅުގަނޑުމެން އެއްބަޔަކު ވެގެން އަނެއް އެ ބިރުގަންނަ މީހާޔަށް އެކަން މި ކުރަނީ. ދެން އެހެން މީހުން ދާނެ އޭނަ ގޮވައިގެން ހިނގާލަން ދާނެ. ރަތްކުލައިގެ ހެދުމެއްގަ މިހިރީ މީހަކު. ދެން ގެއްލެނީ. ގެއްލިފަ އަނެއްކާ އަނެއް ދިމާލަކުން ފެންނަނީ. އެވެސް ކުރި ކަމެއް. ދެން އަނެއް ފަހަރަކު މީހަކު ބިރުގަންނަވަން ވެގެން މީ އަޅުގަނޑުމެން ތިބި ގޭ، އަޅުގަނޑުމެން ތިބި ގޭ މަގުމަތި ފާރު ކައިރީގަ އޮތް އަތްގާޑިޔަލަކަށް ހުދު ފޮތިގަނޑެއް އަޅައިގެން އަޅުގަނޑު މި އަރާ ހުންނަނީ. ދެން އެހެން މީހުން ދުއްވާފަ މި ދަނީ. މިކަލަ ދެ މަގަށް އިންނަ މަގެއް މި އާދެވޭނެ. ދެން އޭނަ ދައްކަނީ ބަލާށޭ އެ ކޯޗިން ހީވޭ. ދެން އޭނަ ބިރު. ކާކު ގާޑިޔާ ދުއްވަނީ؟ އެހެން ކޮންމެ އަޅުގަނޑުމެން ތެރޭގަ އެހެން ކޮންމެސް މީހަކު. މީނަ ބިރުގަންނަވާށޭ މި ވަނީ. އެންމެން ބިރުގަންނަވާ އަޅުގަނޑު އަންނަނީކީ ނޫނޭ. މީނަ ބިރުގަންނަވާ އެންމެން ވެގެން. އެހެންވީމަ މިކަހަލަ ވަރަށް މަޖާ ކަންތައްތަކާ ހުންނާނެ ދިމާވެފަ. ފަޅު ރަށްރަށަށް ވެސް ގޮސް އުޅުނުތަ؟ ފަޅު ރަށްރަށަށް؟ ނޫން، ފަޅު ރަށްރަށަކަށް ގޮހެއް ނޫޅޭ. އެކަމު ވަލުތެރެއަށް ގޮސްގެން އުޅެނީ ރޭގަނޑު ދަންވަރަށް ވެސް. ދެން ރޭގަނޑު އެއްކޮށް ދާނެ އެހެން ވަލުތެރޭގަ. ދެން ވަލުތެރޭ އަނދިރިއަށް ވެސް އަޅުގަނޑުމެން ދާން ޖެހިދާނެ. އަނދިރިން ނުކުންނަން. އަނދިރީގެ ތެރެއިން މި ނުކުންނަނީ. އެހެންވީމަ އަޅުގަނޑު ހުންނަން ޖެހޭނީ އެކަނިމާއެކަނި އަނދިރީގަތާ. ދެން އޭރުން އަޅުގަނޑަށް ޝޮޓަށް ގޮވީމަ ވާހަކަޔަކީ މީ އަޅުގަނޑު އަންނަން ވީމަ އަޅުގަނޑު މިހިން ނުކުންނަ ތަން މި ފެންނަނީ. އެ ދޮންކަމަނަގެ ވަރަށް ގިނައިން އަނދިރީގަ އުޅެން ޖެހުނު. ވަލުތެރޭގަ. ރަމީ ކުރި އަސްލު ދޮންކަމަނަ އެއީ ފަޅުރަށެއްގަ ކުޅެފަ ކަމަށް. އެއީ ފަޅުރަށެއް. ކުޅުނީކީ ފަޅުރަށެއްގައެއް ނޫން. އެކަމަކު އެ ވާހަކަ އިންނަނީ ފަޅުރަށެއް ގޮތަށް. ދެން ފަޅުރަށެއް ގޮތަށް ނޫންތޯ ފެންނާނީ. ފެންނާނީ. މީ ވަލުތެރެ ވީމަ. ދެން ތިބުނާހެން މިހާތަނަށް އައިރު ވަރަށް ގިނަ ފިލްމްތަކުން ފެނިފަ ހުރި އަދި ވަރަށް ކާމިޔާބު ފިލްމްތަކުން ފެނިފަ ތިހުރީ. މިހާތަނަށް ފައުޒިޔާ ކުޅެވުނު އެންމެ ކަމުދާ ފިލްމަކީ ކޮބާ؟ ވަރަށް ގިނަ ފިލްމްތައް ކުޅެފި. ފާހަގަކޮށްލެވޭ ދެތިން ފިލްމެއްގެ ނަން ބުނެލަބަ. އަޅުގަނޑަކަށް ނޭނގެ. ކިހިނެއް ވަނީ ދެންމެ މި ޕްލޭ ކޮށްލި؟ ވަރަށް ރަނގަޅު ފިލްމެއް ވެސް. ހައްދު. އެހެންމަ ހަނދާނެއް. ދެން އަނެއްކާ މި ރޭވުމުން އޭގަ ބިރުވެރި ބައެއް ކުޅުނީ އަޅުގަނޑު ކިބޮޑު ފުރޭތައެއް. ހޭސް ކިޔާ މޭކަޕް ކޮށްފަ، ޓޮމާޓޯ ސޯސް އުނގުޅާފަ، ގޮތްގޮތަށް ހަދާ މި ހުންނަނީ. ދެން އެހެން ވެސް ހުންނަން ޖެހޭ ތަން ހާސިލު. ލޭ ފައިބަނީ. މި ޓޮމާޓޯ ސޯސް މި. ޓޮމާޓޯ ސޯސް އަޅަނީ. ޓޮމާޓޯ ސޯސްއާ ކުލަޔާ ގުޅުވައިގެން ދެން ލޭ ކަން ލޭ ގޮތަށް ހަދަން މި. ދެން އަނެއްކާ މި ވެއްޓި މަރުވެ. ފުރަތަމަ ވެއްޓި މަރުވަނީ. މަރުވެފަ މީނަ މި އަންނަނީ އަލުން އަނބުރާ. އެހެން ވަރަށް ގިނައިރު އެހެން ހުންނަން އެބަޖެހޭ ތިބުނީ އެންމެ ޝޮޓެއް ނަގަން. އެންމެ ޝޮޓެއް ނަގަން. ޓޮމާޓޯ ސޯސް އުނގުޅާ މޫނު، މުޅި މޫނު. މުޅި މި ހުންނަނީ ފައިބާފަ ގަޔަށް ވެސް. ލޭތައް ފައިބާފަ. އެ ވަރަށް މަޖާ ކަންތަކެއް. އެކަހަލަ ބައިވަރު ކަންތައް ހުންނާނެ އެހެން. ހުންނަން ޖެހޭ އެ ގޮތެއްގަ އެތަން އިރެއް ވަންދެން. ދެން ފައުޒިޔާގެ ތިން ދަރިން ތިބޭ ތިބުނީ ދެއްތޯ؟ ދެން ދަރިންގެ ހެލްޕް ލިބޭތަ މި ދާއިރާގަ ސަޕޯޓް؟ ދަރިންގެ ހެލްޕް ކީއްކުރާ އަޅުގަނޑު؟ މިބުނީ މަންމަ ކުރިއަށް ދާށޭ. އެކަހަލަ އެއްވެސް ހިތްވަރު. އެމީހުން މިކަމަކާ ނުބެހޭ. އަޅުގަނޑު ކުދިންނަށް އެހެން އަޅުގަނޑު ކުރާ ކަންތަކަށް އަޅުގަނޑު ބުނެފަ އިންނާނެ އަހަރެން ދީނީ ގޯސް ކަމެއް ނުކުރާނަމޭ، ކަލޭމެން ލަދުގަންނާނެ ކަމެއް ނުކުރާނަމޭ. އެހެންވީމަ އަހަރެން އުޅޭ ގޮތަކާ ނުބެހޭށޭ. ގަވާއިދާ ޚިލާފު ކަމެއް، ގާނޫނާ ޚިލާފު ކަމެއް، ކަލޭމެން ލަދުގަންނަން ޖެހޭ ކަމެއް. ލަދުގަންނަން ޖެހޭނެ އަޅުގަނޑު ހަޑި ގޮތަކަށް މީހަކާ އެކީގަ އެތަން މިތަނުން މި ކަލޭ މަންމަ ދުށީމޭ މިވެނި ތާކުން. ކަލޭ މަންމަ ދުވަހަކު ވެސް ނުހުންނާނެ އެމީހުންކައި އެނގިފަކާއެއް. ދެން މިހާތަނަށް އޭރުގެ އެއްވެސް ކަހަލަ ކޮމެޑީ ރޯލަކުން ފެނިފަތަ ހުންނާނެ؟ ކުޅުނީ؟ ކޮމެޑީ ރޯލެއް އޮންނާނެއްނު. ކޯޗެއް އެއީ؟ ވަރަށް ފަހުން އޭގެ ތަންކޮޅެއް ދުށީމޭ ނެޓުން. ނަމަވެސް ހަނދާނެއް ނެތް މިހާރަކު. އެ ނަންތަކެއް ހަނދާނެއް ނެތް. ތަންކޮޅެއް ކުރިން ދޯ؟ އެ ތަންކޮޅެއް ކުރިން އެއީ 2008 9 ހިސާބު. އޯކޭ. ދެން މިހާތަނަށް އައިރުގަ އެބަހުރިތަ އެއްވެސް ކަހަލަ ރޯލެއް؟ މަންމަ ކޯޗެއްތަ އެއީ؟ ލަޑެޑީ. ލަޑެޑީ. އަދި މި އަޑުއެހި ތި ނަމެސް. ހުރޭ ދެން ދިވެހި އެކަހަލަ ނަމެއް ކިޔާ އަޑު ނީވޭ ނަންތައް ވެސް ހުރޭ. ހަނދާންވަނީ ލަޑެޑީއޭ ކިޔަނީ. އެހެންތަ؟ އޯކޭ. ދެން މިހާތަނަށް އައިރުގަ އެބަހުރިތަ އެއްވެސް ކަހަލަ ރޯލެއް ކުޅެން ބޭނުންވާ އަދި މިހާތަނަށް އައިރު ނުކުޅެވި؟ ދެން ދިވެހިރާއްޖޭގެ އެކަހަލަ ކަންތަކެއް ނުކުރެވޭނެ. އެކަމަކު ހިންދީ އެއްޗިހިތަކުގަ އުޅޭނެ ވަރަށް ޝަޚްޞިއްޔަތު ވަރުގަދަ މަންމައެއް މުޅި މުދަލުގެ ވެރިޔަކަށް ވެގެން. އެކަހަލަ ބައި ވަރަށް ކުޅެލާ ހިތްވޭ. ކޮޅެއް ޒީލަގަދަ. ޒީލަގަދަ. ވަރަށް ބާރުގަދަ އެންމެންގެ މައްޗަށް ނުފޫޒު ފޯރުވާފަ. ދެން މަންމަ ދެން ދަރިފުޅު ކާންވީނު، ދަރިފުޅު ކިޔު ތެރޭގަ ނިދަން އައީ. ދެން ދަރިފުޅު ބަސްއަހައްޗޭ. ދެން މީ ވަރަށް ފޫހިވޭ މިހާރު. މިހެން ފިލްމީ ދާއިރާގަ ތަފާތު ކޮށްލަން އެބަ ޖެހޭ. ކަމެއް ވާން ޖެހޭ. ދެން ލޯ އަނދިރި ބައެއް ވެސް ރަނގަޅު. އޯކޭ. އަދި މިހާތަނަށް ކުޅުނިން އެއްޗެއް އޭން ހިޔެއްނުވޭ ދުނިޔެއަށް އައިހެނެއް އެކަމަކު. އެއީ އެއްވެސް އެއްޗަކު ނުދެކެން. ދެން ތަމްސީލަށް ކުޅުނިން ލޯ އަނދިރި. އޯކޭ. އެހެންވީމަ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ރޯލެއް ވެސް ކުޅެވިފައިނު ތިހުރީ. ދެން ވަރަށް ފަހުން މި ކޮރޯނާގެ ކުރިން ނަހުލާ އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި ލޯ އަނދިރި ރޯލެއް އެބައޮތޭ. ކުޅެދޭން ވީ ނޫންހޭ. ދެން އަޅުގަނޑު އާއެކޭ ކިޔާފަ މި ކޮރޯނާ ކަންތައް ޖެހުނީ އޭގެ ފަހުން ދެން އޮތީ ދެން އެ. މިހާރުވެސް މި ދާއިރާގަ އުޅޭ ވާހަކަ ފައުޒިޔާ ފާހަގަކޮށްލާފި މީގެ ކުރިން. އަޅުގަނޑު ނުކެނޑޭ. އޯކޭ. އެހެންވީމަ މި ދާއިރާގަ އުޅެންޏާމު އެންމެ ދެކެން ބޭނުންވަނީ ކޮން ދުވަހެއް މި ދާއިރާގެ ތެރެއިން؟ މި ދާއިރާ އެހެން ތަންތަނުގަ ވެސް ފިލްމީ ދާއިރާއަށް އަހައްމިޔަތުކަމެއް ދޭ ކަހަލަ ގޮތަކަށް މިތަން ވެސް ސަރުކާރުން މިކަމަށް ކޮންމެސް އެހީފުޅެއް ވެދެއްވައިގެން ކުރިއަށް މިތަން ދެވޭނެ ކަހަލަ ގޮތަކަށް ހަމަޖައްސަ. ދޭތެރެއަކުން އެކަހަލަ ހުވަފެނެއް ވެސް ފެންނާނެ. އެކަމަކު އެ ހުވަފެނަކަށް ވެގެން ހުވަފެނަކޭތާ މިދެންނެވީ. އެހެން ހޭލެވޭއިރު އެއް ނީންނާނެ. އެކަހަލަ ގޮތަކަށް ދަނީ. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު މިކަން މި ކުރަނީ، މިކަން ކުރާ ހިތުން ނުތިބެވިގެން އުޅޭ ބަޔަކު ގަދަކަމުން ކުރަނީ. ދެން މި ބަލަން ދާ މީހުން ވެސް މިހާރު މަދުވާނެ ކުރިއަށްވުރެ. އެއީ މިހާރު ދެން މި ކިޔަނީ ހަރާމް ހަރާމް ދޯ. ދެން ކީއްކުރަން؟ އެހެންވެ ދެއްތޯ؟ އެހެން ނުދާ މީހުންތަކެއް ވެސް އޮންނާނެ. އެހެން ދެން މިކަމެއް މިތާކު ނުވާނެ. ކުރާ މީހުން އެ ކުރަނީ ދެން އެމީހުން ދެން ގެ ހޮބީއަކީ އެއީ. ދެން އެމީހުންނަކަށް އެ ނުތިބެވޭނެ ހިމޭނަކު. އެހެންވީމަ ކުރަނީ. ހިތްހަމަޖެހޭތީ ކުރަނީ. ހިތްހަމަޖެހުމަކަށް. ހިޔެއްނުވޭ ފައިދާއެއް ވެސް ވާހެން. ވާހެން ދެއްތޯ؟ އޯކޭ. ދެން މިހާރު ދެ ވާހަކައެއް ދެ ބައެއް މި ޕްރޮގްރާމްގެ ތެރެއިން ކުރިއަށް މި ދަނީ. ދާއިރާގެ ވާހަކަތަކާ އަދި ހަމަ މި ލޯބީގެ ހަޔާތާ ގުޅުންހުރި ވާހަކަތައް. އެހެންކަމުން ދެން އަހާލާ ހިތްވަނީ ފައުޒިޔާގެ ނަޒަރުގަ ކައިވެނި ނުކޮށް އެހާ ގިނަ ދުވަސް ވަންދެން ރައްޓެހިވެގެން އުޅުމަކީ ކޮންކަހަލަ ކަމެއް؟ ފެންނަތަނުން ކައިވެނި ކުރުން މެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ، އަޅުގަނޑަކަށް ރަނގަޅެއް ނޫން އެގޮތެއް. އެންމެ ކުޑަމިނުން އަހަރެއްހާ ދުވަހު އުޅެލަން ޖެހޭނެ. އޭގެ މާނަޔަކީ މި ޒަމާނުގަ އުޅޭ އުޅުމެއް ނޫން. މައިންބަފައިން ދެން ކޮންމެސް ވަރެއްގެ ބާރެއް ކުދިންނަށް ހިންގަން ޖެހޭނެ. އެމީހުންގެ ދަރިއަކަށް އެމީހަކު. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ މުއްދަތެއް ދެމީހުން ހޭދަކުރަން ޖެހޭނެ. ދެމީހުންނަށް ކޮންމެސް ވަރަކަށް ދަސްވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން އެކަމަކު އަދި އެކައްޗެއް ދަންނަވަފާނެ. ކިތަންމެ ދުވަހަކު އެކުގަ އުޅުނަސް އޭނާގެ ހަގީގަތެއް ނޭނގޭނެ ކައިވެނި ކުރީމަ ނޫނީ. ފޮރުވިގެން ހުރެވިދާނެ. އެކަމް އިނީމަ އެއްގޭތެރޭ އުޅެން ފެށީމަ ބޭޒާރުވެފަ. އާ، ތިކަން އޮތީ ތި. އަހަރު ދެ އަހަރު ވަންދެން ވެސް އުޅެވިދާނެ. އެހާ ކަނަކު ދަސްކުރާށޭ ކިޔާފަ. އެކަމަކު އޭނަގެ އަޅުގަނޑު އުޅެފާނެ އަޅުގަނޑުގެ ހަގީގަތް ނާނގާ. އެކަހަލަ ކިތައް މީހުން އުޅެން. ދެން ވަރަށް ހިތްދަތި ތަޖުރިބާއެއް ތި ޒަވާޖީ ހަޔާތުގަ ތި ހޭދަކުރީ. އެހެންކަމުން އަހާލާ ހިތްވަނީ މި ލޯބީގެ ހަޔާތުގަ މިހާތަނަށް އެންމެ ދެރަވި އަދި އެންމެ އުފާވި ދުވަހަކީ ކޮބާ؟ ކޮންމެ މީހެއް ކައިރިން ވެސް ވަކިވާއިރުގަ ވަރަށް ދެރަވޭ. އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާފަ ހަމަ، މީ ހަމަ ވަރަށް ވިސްނާފަ އަޅުގަނޑު ވަކިވަނީ. އެ ދެ ކައިވެނި ވަކިވީއިރުގަ ވެސް ވަރަށް ދެރަވޭ. އެންމެ އުފާވީ ހަމަ ކޮންމެ ކުއްޖަކު ލިބޭ ދުވަހަކު. ވަރަށް އުފާވި. އެންމެ ފުރަތަމަ ދަރިފުޅު ލިބުނު ދުވަހު އަދި ވަކިން އުފާވި. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ހިއްސާކޮށްލެވުނީ. ދެން ހަމަ މިއާއެކު އެންމެ ފަހު ސުވާލެއް ގޮތުން އަހާލާ ހިތްވަނީ ފިލްމީ ދާއިރާގަ އުޅޭތީވެ މިހާރު މި ދާއިރާގެ ތެރެއިން ކޮން ކަމެއް ބާއޭ ކުރަމުން ތި ދަނީ؟ އަދި އެންމެ އަވަހަށް ބެލުންތެރިންނަށް ފެންނާނީ ކޮން މަސައްކަތަކުން ބާ؟ މިވަގުތު އަޅުގަނޑު އެއްވެސް ކަމެއް ކުރަމަކުން ނޫން މިދަނީކީއެއް. އަޅުގަނޑު ލަންކާގަ ވަރަށް ގިނަ ދުވަހު އުޅެފަ މިއައީ. ދެ އަހަރަށްވުރެން ވެސް ގިނަ ވެއްޖެ އަޅުގަނޑު ލަންކާގަ އުޅޭތާ މާލެ ނައިސް. ދެން އެހެންވީމަ ފިލްމީ ދާއިރާގެ މީހަކަށް އަދި ނޭނގެ އަޅުގަނޑު އައިކަން އެނގޭނެ ކަމެއް ވެސް. އެހެން ވިޔަސް މިހާރު ނޭނގެ ފިލްމު ކުޅޭ ކަމެއް ވެސް، އެއްވެސް ނޭނގެ އަޅުގަނޑަކަށް. މި ކޮރޯނާގެ މައްސަލަ ދެއްތޯ؟ އާދެ، އެހެން މި ކޮރޯނާޔާ ހެދި ކުޅޭ ކަމެއް ނޭނގޭ މި ދެންނެވީ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު މިތަނަށް ގެންނެވީތީ. އެހެންވީމަ ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތަށް ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހާއްސަ ހަދިޔާއެއް މި ދެނީ. އާޗާ، ހާދަ ރީއްޗޭ. ކޯޗެއްބާ؟ ނޭނގެ. ގެއަށް ގޮސް ބަލާލާ. ގެއަށް ގޮސް ބެލެން. މިތާކު ނުބެލެންތަ؟ ވެދާނެ ކޯލާ ފުޅިއަކަށް ވެސް ނޫންބާ. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކުގަ މި މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ އައީ ފައުޒިއްޔާ. ފައުޒިއްޔާއަކީ ފިލްމީ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ވަރަށް އުސް ފަންނާނެއް، އަދި އެހާމެ ތަޖުރިބާ ހުރި ފަންނާނެއް ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް. އެގޮތުން މި އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމްގެ ފަރާތުން ފައުޒިއްޔާގެ ހަޔާތުން އެތައް ސޮފްހާތަކާ އަދި ހަމަ މިއާ އެކުގަ ފިލްމީ ދާއިރާއާ ގުޅުންހުރި އެތައް މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހިއްސާ ކުރެވިއްޖެ ކަމަށް. އުއްމީދު ކުރަން ޕްރޮގްރާމް ބެލުންތެރިންނަށް ކަމުދިޔަ ކަމަށް. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނީ އަންނަ ހަފްތާގަ ވެސް ބެލުންތެރިންނާ މުޅިން އާ ފަންނާނަކާ އެކުގަ ބައްދަލުކޮށްލާނެ ކަމުގެ އުއްމީދުގަ. މިހާ ހިސާބުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.